지금 문대현 실습 작업 중이신데 무슨 작업하고 계세요? 아, 예, 지금 구멍 6.8로 드릴을 내고 8짜리 탭으로 이제 탭을 내는 작업을 하고 있습니다. 이게 생각보다 오래 걸리는 작업이라 가지고 힘들지만 그래도 되게 재밌게 하고 있습니다. 여기 보면은 이제 카운터 싱크 그리고 카운터 보링 작업 이렇게 두 개 한 거고 이렇게 한 건데, 보링 작업 같은 경우는 이제 드릴 작업을 하고서 그 다음에 보링 공구로 딱 위에만 이렇게 가공하는 게 보링입니다. 싱크 같은 경우는 이제 보통 못따기 참포 공구로 딱 이렇게 못따기 내는 것처럼 이렇게 접시머리 나사가 들어갈 수 있게 가공해 주는 작업입니다. 네, 이런 식으로.